보통 일반적으로 본인이 나가는 체중의 10% 정도의 체중을 감량을 하면 코골이와 수면 무호흡이 30% 정도 개선이 된다고 할 수 있습니다. 재발하는 대표적인 이유가 바로 이 실패라고 할 수 있는데요. 고도하게 비만이 있으셨던 분들은 수술하시는 것만 해도 거의 10kg 이상 이렇게 체중이 빠지시는 분들도 있으세요. 오늘은 비만과 코골이, 수면 무호흡의 상관관계에 대해서 이야기 나눠보도록 하겠습니다. 보통 살이 쪘다고 하면 흔히들 이제 뱃살 그리고 허리둘레 이런 것만 생각하기 쉬운데 아무래도 목에도 상대적으로 지방이 많이 축적이 되게 됩니다. 목에 지방이 축적이 되게 되면 상기도, 즉 목구멍이 좁아지게 되는데 수면 중에 이렇게 좁아진 목구멍으로 호흡 기류가 빠르게 지나가게 되면 상기도를 이루고 있는 주변 구조물들이 진동을 하게 되는데 이때 발생하는 소리가 코골이이고요. 나아가서 호흡 기류가 완전히 정지하게 되면 수면 무호흡이 발생하게 됩니다. 네, 비만이 코골이의 주요한 위험 인자인 것은 분명하지만 코골이가 모두 비만 때문에 발생하는 건 아니기 때문에 사람에 따라 어느 정도 차이가 있을 수 있습니다. 상대적으로 기도가 살이 찌기 전부터 기도가 넓으신 분의 경우에는 살이 찌더라도 수면 중에 어느 정도 기도의 공간이 확보가 되기 때문에 코골이, 수면 무호흡이 발생하지 않으실 수도 있고요. 하지만 애초에 기도가 좁으신 분의 경우에는 살이 조금만 찌더라도 수면 중에 호흡기, 상기도 구조가 많이 좁아져서 없던 코골이가 생기거나 있던 코골이 수면 무호흡이 악화될 수 있습니다. 보통 흔히 코골이 수면 무호흡 환자의 80%가 비만을 가지고 있다고 알려져 있는 만큼 코골이와 수면 무호흡 그리고 비만은 상당한 상관관계가 있는 것으로 알려져 있는데요. 일반적으로 비만이 코골이 수면 무호흡을 유발할 수 있지만 역으로 코골이 수면 무호흡이 비만을 악화시킬 수도 있습니다. 코골이 수면 무호흡이 있어서 이제 수면의 질이 떨어지는 경우에는 식욕을 억제하는 렙틴 호르몬이 분비가 저하되고 식욕을 늘려주는 그렐린 호르몬 분비가 왕성해져서 과식을 유발할 수 있습니다. 또한 수면의 질이 저하돼서 피로감이 쌓이는 경우 낮 시간에 활동이 아무래도 줄어들 수밖에 없는데 그렇게 되면 낮 시간에 칼로리 소모가 적어져서 또한 체중이 증가할 수 있습니다. 이외에도 이런 수면의 박탈은 인슐린 저항성을 높여서 혈당 조절이 어려워지게 만들어서 또한 체중 증가로 이어질 수 있습니다. 비만 그리고 코골이 수면 무호흡이 아무래도 신체에 여러 문제를 유발할 수 있지만 특히나 잘 알려진 것이 바로 심혈관계 합병증입니다. 코골이 수면 무호흡이 발생해서 수면의 질이 떨어지게 되면 이것이 우리 몸에 굉장한 스트레스로 작용하게 되는데 그러면 스트레스 상황에서 활성화되게 되는 교감신경이 지속적으로 흥분하게 되는데 이것이 부정맥, 고혈압 그리고 여러 가지 심장 혈관 질환을 일으킬 수 있습니다. 또한 코골이 수면 무호흡으로 인해서 체내에 산소가 떨어지게 되면 여러 장기가 저산소증으로 인해서 손상을 입을 수 있는데 특히나 뇌로 혈류가 공급이 저하되게 되면 인지기능 저하, 치매, 집중력 저하, 뇌혈관 질환 등도 유발할 수 있습니다. 단순한 코골이의 경우에는 체중 조절만으로도 치료까지 이어지는 경우도 있을 수 있고 병이 심하여 수술과 같은 치료를 받은 이후에 재발하시는 경우도 종종 있을 수 있습니다. 재발하는 대표적인 이유가 바로 체중 관리 실패라고 할 수 있는데요. 따라서 수술과 같은 적극적인 치료 이후에도 재발을 방지하기 위해서는 체중 조절, 운동, 금연, 금주와 같은 생활 습관의 조절이 반드시 필요하다고 할 수 있습니다. 체중 조절이 일반적으로 1kg, 2kg 정도 체중을 감량을 한다고 해서 코골이가 크게 개선이 되진 않지만 보통 일반적으로 본인이 나가는 체중의 10% 정도의 체중을 감량을 하면 코골이와 수면 무호흡이 30% 정도 개선이 된다고 할 수 있습니다. 따라서 단순한 코골이 그리고 경한 수면 무호흡증의 경우에는 체중 조절만으로도 치료까지 이어지는 경우가 있을 수 있습니다. 하지만 중등도 이상의 수면 무호흡이 동반된 경우에는 이런 체중 조절과 더불어서 수술, 양압기 치료와 같은 적극적인 치료가 필요하다고 할 수 있습니다.
코골이와 수면무호흡을 진단할 수 있는 유일한 방법은 수면다원 검사라고 하는 검사를 받으시는 건데요. 이것은 병원에 하룻밤 주무시면서 몸에 여러 가지 센서들을 부착을 하고 검사 과정이 이루어지게 되는데, 이런 수면다원 검사를 통해서 환자분 수면의 구조, 그리고 수면의 질, 그리고 여러 가지 수면 중에 발생할 수 있는 여러 가지 질환들을 진단을 하게 됩니다. 이런 코골이 수면무호흡 검사, 수면다원 검사를 통해서 코골이 수면무호흡이 진단된 경우에는 여러 가지 치료를 시행하게 되는데, 경증 환자의 경우에는 이런 생활습관 교정만으로도 치료가 될 수가 있고, 보다 심한 중등도 이상의 수면무호흡 환자의 경우에는 적극적인 치료를 요하게 됩니다. 적극적인 치료라고 한다면 대표적으로는 수술, 그리고 양압기 치료가 되는데요. 수술이든 양압기 치료가 됐든 주무시는 동안, 수면 과정 동안 기도가 좁아지지 않게끔 유도를 하는 겁니다. 양압기의 경우에는 주무시는 동안 착용을 하는 장치인데, 이 장치를 통해서 기류를 흘려주어서 주무시는 동안 호흡기, 상기도가 좁아지는 것을 방지하게 됩니다. 수술의 경우에는 이런 바람 대신에 목젖을 당겨주거나 편도를 절제하거나 해서 숨쉬는 통로를 넓혀주게 됩니다. 일반적으로 통증이 좀 심한 수술이고, 최소 2주 정도는 식사라든지 과도한 헬스, 수영, 이런 과도한 활동들은 2주 정도는 금하시는 게 좋습니다. 아무래도 이제 상처의 회복 과정이 있기 때문에 수술 직후에 보통 효과를 보지 못하고, 수술 이후에 3에서 6개월 정도 이후에 효과를 볼 수 있고, 아무래도 수술을 하시게 되면 통증, 그리고 이제 출혈 위험성 때문에 식사를 좀 잘 못하시게 돼요. 그래서 2주 정도 죽 같은 그런 부드러운 식이를 하셔야 되는데, 이것도 또한 체중 감량에 좀 도움이 됩니다. 그래서 고도하게 비만이 있으셨던 분들은 수술하시는 것만 해도 거의 10kg 이상 이렇게 체중이 빠지시는 분들도 있으세요. 보통 말씀드리는 것은 체중 조절, 그리고 운동, 금연, 금주 등이 들 수가 있겠는데요. 체중 조절 같은 경우에는 이제 비만이 코골이 수면 무호흡의 직접적인 위험 인자이기 때문에 자극적인 음식, 고칼로리 음식, 고지방 음식 등을 피하고 늦은 시간 과식을 하시는 것을 피할 것을 권유드립니다. 운동의 경우에는 일반적으로 체중 조절에 도움이 되기도 하고, 일반적인 근력 운동만 하셔도 상기도 근육을 보다 튼튼하게 만들어서 수면 중에도 기도를 유지할 수 있게끔 도움이 됩니다. 술의 경우에는 체중을 증가시키기도 하고, 이것이 근육의 탄력성을 떨어뜨리기 때문에 금주도 굉장히 중요하다고 할 수 있고요. 흡연의 경우에는 담배 연기가 상기도 근육에 지속적인 염증을 유발해서 코골이 수면 무호흡을 악화시킬 수 있기 때문에 금연도 중요하다고 할 수 있겠습니다. 비만, 코골이, 그리고 수면 무호흡 같은 경우에는 이 서로에 이제 악영향을 줍니다. 비만이 코골이 수면 무호흡에, 그리고 수면 무호흡 코골이가 비만에 서로 악영향을 주기 때문에 지속적으로 서로 보완해서 치료를 해야 되는 병이라고 생각하시면 좋을 것 같습니다. 따라서 이렇게 체중 관리, 그리고 수면 무호흡, 코골이를 조절하셔서 이런 코골이 수면 무호흡 없는 건강한 수면 습관, 수면 생활을 가지시기를 권유드리겠습니다. 그리고 체중 조절 이런 것들만으로는 단순 코골이, 그리고 경한 수면 무호흡 코골이만 치료를 할 수 있기 때문에 이런 것으로도 개선되지 않는 중증 수면 무호흡 환자의 경우에는 수술, 그리고 양압기와 같은 적극적인 치료가 필요할 수 있기 때문에 병원에 오셔서 전문가가 상의를 하신 다음에 치료를 결정하시는 것이 좋을 것 같습니다.